講俗語，說俗語，俗語說不盡。今日這欲講的俗語是棚頂做甲流汗，棚跤嫌甲流爛。這个意思是佇舞台頂辛苦的表演，予觀眾批評甲無一塊好。這是比論做代誌的人辛苦的付出，無人肯定。像國慶表演的各種團體佮陣頭，為著欲佇國慶彼一工會當有一个精彩的演出，大都是經過相當的訓練，辛苦的程度外人無一定會當體會。啊，只要有觀眾的噗仔聲，伊閣較辛苦，嘛會感覺有代價。啊，所以講看待別人的付出，同理心誠要緊。星座專家講，有同理心的星座，天秤座，𪜶修養好，真少講別人的缺點。天蠍座的人正直善良，閣有正義感，伊嘛袂凊彩去批評別人。這个獅子座的人天生就有領袖風範，會自我檢討，真少去議論別人。今日這講的俗語是：棚頂做甲流汗，棚跤嫌甲流爛。